장폴 드조리아는 폴 미셸 창립자, 파트론 CEO, 억만장자 사업가이다. 10살, 우유 배달로 첫 돈을 벌었다. 이혼한 부모, 힘든 가정 형편, 청소년 시절엔 갱단 생활까지 했다고 한다. 성인 후에도 2번 노숙 생활을 해야만 했다. 딸까지 돌봐야 했던 아버지였고, 하루 식비는 $2.50. 매일 문전박대를 당하던 세일즈맨이었다. 하지만 그는 포기하지 않았다. 단돈 $700로 시작한 샴푸 사업. 폴 미셸 브랜드는 미 전역의 헤어살롱을 석권하였다. 이 브랜드는 9만 개 미용실에서 쓰이며 전 세계로 퍼져나갔다. 이후 파트론 테킬라로 대박. $51억 매각. 모든 것이 끈기 하나로 시작되었다. 성공은 절대 포기하지 않는 사람에게 온다. 가진 것이 없을수록 끈기는 더 강해져야 한다. 성공한 사람이라면 그 성공을 나눌 책임이 있다.